চাঁদপুরত যে এক্কান ঘটনা ঘইট্যে, ইয়ানর মাইজ্যে মদিনা ভার্সিটি মারাইয়েরে মদিনা ভার্সিটিত্তুন ফরি আইস্যে হদ্দে ইবা হইয়ে দে, জানাজার নামাজর ফরে স্পেশাল ভাবে আত তুলি মোনাজাত গরনর হনো বিধান নাই, এবং নবীরে হাজের নাজের জানন, ইয়ান সম্পূর্ণ এক্কান বেদাতি হাম, মানে ইয়ান শরীয়ত বিরোধী হাম। 1 নম্বর হতা অইলদে, জানাজার নামাজর ফরে আত তুলি মোনাজাত গরন হিসাবে যে হাদিসত আঁরা যে দোয়াও ফাইর বা যে দলিল্লো আছে, عن أنس بن مالك رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: إذا صليتم على الميت فأخلصوا له الدعاء. আঁর নবীয়ে হইয়ে দে, যখন মাইয়ত, মৃত ব্যক্তিকে সামনে রাখা হয় বা থাকে, فأخلصوا له الدعاء، على الميت فأخلصوا له الدعاء, আন্তরিকতার সাথে এখলাস লইয়েরে তাল্লাই দোয়া গরিবার লাই। তইলে দোয়া অইলদে ফত্যেক এবাদতর মূল, الدعاء مخ العبادة, এবাদতর মগজ। তইলে আত তুলি দোয়া গরন ইয়ান কিল্লা শরীয়ত বিরোধী এবং বেদাতি হাম অইতো, ইয়ানর মতো পবিত্র হামরে ইতে অপবিত্র গরের। এক্কান সম্পূর্ণ শরীয়ত সম্মত হামরে শরীয়ত বিরোধী হর, এক্কান গেল। আর নবী যুদি হাজের নাজের ন অয়, এ মদিনা ভার্সিটিত্তুন ফরি আইস্যে যে চাঁদপুরর ইমাম, এ গুস্তাখে রসুল, দুশমনে রসুল, খোদার লানত ইতার উদ্দি ফইত্তো। ইতে সারা বিশ্বব্যাপী নবীর যত উম্মত একযোগে মারা যাইলে, বাংলাদেশত, পাকিস্তানত, ভারতত, চীনত, জাপানত, লন্ডনত, যে হনো জাগাত যুদি নবীর উম্মত মারা যায়, হবরত মাইজ্যে তিন্নান ফশ্ন অয়। তিন্নানত মাইজ্যে 3 নম্বর ফশ্নত মাইজ্যে, ما كنت تقول في هذا الرجل؟ এই ব্যক্তির সম্পর্কে তুমি কি জানো বলো, বা এই ব্যক্তিটা কে? বা من نبيك؟ তোমার নবী কে? এরকম গরিয়েরে ফশ্ন অয়, তিন্নান ফশ্নত মাইজ্যে এক্কান ফশ্ন অয়। তইলে এন্ডে নবী বলতে মদিনা শরীফত, রসুলে পাক রিয়াদুল জান্নাত, জান্নাতর মাইজ্যে শুই থাইক্যে। এত্তুন ইবা 3 নম্বর ফশ্নত মাইজ্যে হবরত কেন আইয়ে? নবী যুদি হাজের নাজের ন অয়, ফত্যেক উম্মতর হবরত নবী কেন আইয়ে? একযোগে লক্ষ লক্ষ হাজার হাজার মুমিন মুসলমান মারা যার, মুসলমান মারা যার, মানুষ মারা যার। তো এই হিসেবে একযোগে কিভাবে রাইতে দিনে 24 ঘন্টা নবী ফত্যেক মুমিনর হবরত আইয়ে? হবরত আইয়ে দে তো ফেরেস্তা মুনকার নকিরে আঁর নবীর মিক্কা দাহাই দাহাইয়েরে ফুছ গরে। তো জাহান্নামি অলে ন চিনে, لا أدري হয়, ন জানে বুলি হয়, ন চিনে। আর যারা আশেকে রসুল, সুন্নি মুসলমান, নবীর গোলাম ইতারা চিনে। সুতরাং মূল হতা অইলদে, নবী যুদি হাজের নাজের ন অয় দে অয়, তইলে হবরত কেন আইয়ে ইয়ান ইতার ফশ্ন। হবরত কেন নবী আইত্তারে, হাজির অইত্তারে? আর আঁরা কি মরা মাইনষরে সালাম দি দি না নামাজত মাইজ্যে السلام عليك أيها النبي ورحمة الله وبركاته হই দি? আঁরা তো সালামর নবীরে সালাম দি দি সুন্নত নামাজত, নবীয়ে জোয়াব দন নবীর উদ্দি ওয়াজিব। তইলে ওয়াজিব দি সালাম ইবা কবুল গরিবেল্লাই, লইবেল্লাই তো নবীত্তে তো হাজের নাজের ইয়ান ইমানত রাহন ফরিবো। হাজের নাজের ইয়ান বিশ্বাস রাহন ফরিবো, আর নইলে নামাজ সুদ্দা কবুল অইতো ন, নামাজ অইতো ন। সুতরাং ইতা পাক্কা মুনাফেক, কাফের। এই সমস্ত কাফেররে নবীর শানত বেয়াদবি গরনর হারনে ওয়াজিব গরন কতল, কতল ওয়াজিব। তারফরে ইতে নিজরে আরো গর্ব গরের, এজিদি মুসলমান অনর ফরও ফহর গরের, গর্ব গরের, আল্লাহ ইতারে হেদায়ত দান গরক। ন মরে দে ইয়ান ভালা অইয়ে, মরিলে তো আরো সমস্যা অইতো। এরম কিয়রে কিয় মারন না ইয়ান উগ্রবাদী, ইয়ান আঁরা আহলে সুন্নত ওয়াল জামাতর আদর্শ ন, তবে ইতে উগ্গা বেয়াদবে রসুল, দুশমনে রসুল ইয়ান প্রমাণিত। যেহেতু ইতে জানাজার নামাজর ফর এক্কান শরীয়ত সম্পূর্ণ, শরীয়ত সম্মত হামরে নাজায়েজ হর, অবৈধ হর, বেদাত হর। আর নবী হাজের নাজের ইয়ান অইলদে ইমানর সম্পর্ক। ইয়ান নবীরে হাজের নাজের ন জানিলে ইতাত্তে ইমানও নাই। কিল্লা নবী ফত্যেক মুমিনর কলবত, মুমিনর কলবত আছে দে, নবীরে আল্লায় ক্ষমতা দিয়ে, নবী আল্লার ক্ষমতা বলে নবী ফত্যেক মুমিনর হবরত আইয়ে এবং সালামর জবাব দে। আঁরা নবীরে ফাঁচ ওয়াক্ত ফাঁচবার নামাজত সালাম দি। إلي روحي أرد عليه السلام। আঁরার সালামর জবাবও নবীয়ে দে। আঁরার সালামর জবাবও নবীয়ে দে, এতাল্লাই নবীরে সালাম দন ইয়ান সুন্নত, নবী সালাম দে দে, ইয়ান অইলদে ওয়াজিব। জবাব দে দে, ইয়ানর ইমান আকিদা রাহন ওয়াজিব। فسلام لك من أصحاب اليمين। আঁর নবীরে সালাম দিয়ইন্যের আমলনামা থাইবো দে ডান আতত, وأما إن كان من المكذبين الضالين। যারা নবীর শানত বিরোধিতা গরিবো, ইতারা ফথভ্রষ্ট, জাহান্নামি, ইতারার উদ্দি লানত পাতো, মালউন, মুনাফেক, নাফরমান। এই সমস্ত নাফরমানত্তুন আল্লায় আঁরারে হেফাজত গরক এবং বেশি বেশি নবীরে সালাম দিবার লাই আল্লায় তৌফিক দান গরক। আমিন।